না পাইলাম হাইল কুল, না পাইলাম লাঙ্গর কুল। মাঝখানো আমার হুরুতা কুন্তা হারাইলাম, হুরুতা কুন্তা কষ্ট পাইবা। আমি অখন মাছ ফুতো আটতিছি। না, তখনও তাইর পানি আনা শেষ অইছে না। এগিয়ে মুতিয়া পালং উলং ভিজাইয়া থইছে, আর এগিয়ে আগিয়া গাড়ি গুড়ি ভরাইয়া থইছে। তাইর খবর নাই ইতা। ও, আইছো নি? আইছো নি? ওয়া। তোমার পানি আনা অইছে নি? পানি লইয়া আইয়ার, দেখরা না তুমি? না, হাই মোল্লা আগ্রাইত কান্দিয়া উঠেন ফতা বালা। কুন বালা গেলায় পানি আনাত আরাই এবলা। অউ যে হুরুতা এগিয়ে চকিত মুতিয়া, এগিয়ে আগিয়া, এগিয়ে ফাদিয়া, ইতা সামালতো কে? তুইন গেলায় গি তো পানি আনাত, তাও লইয়া মোবাইল লইয়া। ফোনো মাতিছত নি কুনুগুর লগে? তোমারে নু কইলাম হুরুতা গুন চাইতা, হুরুতা আগে ভরাইলা, তুমি কানো আছলায়? না, তে এক কাম করিও। কাইল থাকি বাসন, পানি আনা সারা আমি করমু। আমি বনি যাইমু বেটি, তুমি বনি যাইবায় বেটা। হুরুতার হাবুইতা সাফ করমু আমি। আমি বেটি বনি যাইমু। হুরুতা তো গুড়ি যদি জ্বালা তুমি জারতে পারো না, তো তুমি কিজাত বাপ অইলায়? তোমার মাতে বুঝা যার আমি বেটিন্তর বাড়ি অই যিতাম। আমি ঘরর সারা কাম করতাম, তুমি অই যিতায় বেটা, বুঝছো নি? বুঝলে বুঝবাত্তা, না বুঝলে তেজবাত্তা। যাও ঘরো যাও, এবলা গিয়া হুরুতাগুন হাত করো, গুমুত সাফ করো। কাকে কলস হাতে কাপড় মুখে দিছে পান, তাইরে দেখি আইলো মনো সুজন মাঝির গান। কইলাম, "ওগো সুন্দরী কইনা, চোখ তুলি চাও না, আতো আমার বইটা আছে ঘাটো বান্ধা নাও।" এক নাওয়ে বাসি দুজন সুরমা নদীর জলে, বাটির ওজন এক সমান, আমার নাও চলে। ওই দেখো, ওই দেখো, আসে মূর্খে বিটিয়া তো ভাই, তাইর ইতা খিয়াল আছে নি, ও আমারও সাফ করা লাগবো। কুতা লগান খানো দেও ভাই। আইলাম তো বেটাগুলাকে সাহস দেখাই দেখাইয়া। আর বুকুত আইতে আর সেফ দিছি 1.5 কেজি। কি জানো কিতা করিয়ার আল্লায় যে জানইন। ইগুলো খালামা গরুগু বাড়িত নি দেখা লাগবো, চশমাখান খুলিয়া থই। যদি ধরা খাইতে তো একটাও মাটিত পড়তো না, সব আমার ফিটিত পড়বো, দেই তোরা আগুয়াইছে। কালুয়া আন্ডি, কালুয়া আন্ডি, বারো। ইয়াল্লা, ঘুরেও। তোর জামাই গরু নিবে? ও মাইমুন। কি কবে এত বারা ডাকে খালি? ইয়া আল্লাহ, তুমি নি, তুমি নি, কিলা আইলায়? ইয়াল্লা, আমরা ওই বুড়া বেটারে দেখছো নি, যদি বেটায় দেখে। ইয়াল্লা, আও না, আও না, বউ না, কিলা আইলা, কিলা আইলা, বুঝলি? চেয়ার আনো। ওই আনো, আনো, চেয়ার আনো, চেয়ার আনো। ডরাইও না, আমি বাঘ নায়, ইনো খাইতাম তোমারে। তুমি বাঘ নায়, তোমার জামাই বাঘ, যদি আইলে। বউ। ও তো বইতাম আমি, বইয়া কিতা? বউ তোমার না। দেখছি, দেখছি আমি, দেখিয়া বুঝলি। ইয়াল্লা, কিতা যে কইতাম পারে, বুঝলি? আমার দিল ভরা কথা খুশি হয়ে গেছি। আচ্ছা, বই, বই। আচ্ছা, মাইমুন, তা হুনছাইন। ওদিন কত বড় এক রিস্ক লইয়া আইলাম তোরে দেখা। যদি কুনু কেউ মারে পিটে উঠে, তে রিস্ক কে লইবো? ইস রে বা, তুমি টেনশন করিও না, আমি আছি তো, চিন্তা করতা কিতার লাগি, ডরাইও না। আরে মাইমুন, বুঝছো নি, যখন মায়ের যখন আমি খাইমু কালুয়া আন্ডিয়া, বুঝছো নি, ই সময় তুই তো বাগিবে। আর ও আমি একলা সাদা খালি পিটি লইমু, টাস টাস করিয়া দেন দিবা। ই সময় তুই আমারে ধরতেও না, বাঁচাইতেও না, বুঝছো নি। আচ্ছা, হুনছাইন মাইমুন, আর একটা ঘটনা। ও দিন আইলাম যে যা বড় একটা রিস্ক লইয়া, বুঝছো নি। এবার এই দেখি তোমরা কিন্তু মুরগিতে বাং দেইন, মুরগিতে বাং দিতে তো দেখছি না। তোমরা মুরগি অত বেয়াদব কিতা লাগি? মোরে দেখিয়া পয়লা কিছু করতে বাং দেবা। কিন্তু বাদে কিতা করবা বে, এই? আমি আছি, তুমি খালি চিল্লাও কিতা লাগি? চিল্লাই না, মুখ বন্ধ করি বও। আচ্ছা, তে বও, আমি পানি এক গ্লাস লই আই। ওই যাও, বুঝছো না, আমার জানো উড়ি নিয়ে কামার গিয়া যাও, পানি আনি লগে লগে না, আর 1-1.5 কেজি উড়ে আনিও। ওবারে মুরগি নো কিন্তু বাদ, বুঝছো না নি? ও কিন্তু ভালোবাসা কটা মুরগা আগুলো লগে। ওই তো কিতা ওকে গাত গাত করে মুরগা উড়ে চাইয়া চাইয়া। উদাস দুপুর বেলা সখী আসবে কি পানির গলা সাত লইয়া রে, খাইতে আমার মন চাইছে। এই! আসসালামু আলাইকুম। অনো বও। ভাই সাহেব। অনো বও। ভাই সাহেব, আসসালামু আলাইকুম। অনো বও। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এই, ইগু কিগু? এই, মাতস না কিতার লাগি? কিগু ইগু? আর পানি কিসের পাতা নি দিলাই না? আবার দে। ইগু কিগু কো? ইগু আমার মামুর ঘরর ভাই। মামুর ঘরর ভাই? দে বাসা চাই রে। তোর মামুর কুনু ফেস কাটিং লগে মিল আছে নি? তোর কুন নম্বর মামুর ঘরর ভাই? মামুর ঘরর ভাই কইয়ার তো। ভাই সাহেব, তুই তুতলাস কিতার লাগিয়া? মাতিতে ডরাস কিতার লাগি? নিশ্চয় কুনু গড়বড় আছে, ওই। তোর বাড়ি কানো? ও তো আমরা বাড়ি ও। হিগুরে জিজ্ঞাসা কিতার লাগি? তোর বাড়ি তুই কইতে পারস না নি? ও বাসা চাই। ওই, হক কথা কও, আর নাইলে কান্তর নাকে দিয়া রাই দিমু, বুঝছস নি? আমার বাড়ি অইলো গিয়া বুঝছো নি, ও যে কানো? সখীপুর। হ্যাঁ? সখীপুর। ওই, হক কথা কও, তুই কোন নম্বর মামুর ঘরর ভাই? ও আপন মামুর ঘরর ভাই, বুঝছো নি? আমি অত নিয়ে ডুবাইত আছলাম, বুঝছো নি? অত নিয়ে আপনার তো দেখা করতাম পারছি না। আমার বইন কুনবায় বিলাইছি বিয়া, তার লাগি আমি তুকাই তুকাই আইলাম, মাঝে জিকার করি করি আইছি। হক মাত মাতিলে নি, কেউ মাতের। ও তো, হক মাত কও, কি ও হক মাত ওখান অইলো গিয়া। তো হাছা কথা তো কর। ও ভাই, হাছা কথায় শরম করে, মিছা মাতলে আরাম পাই। ভাই সাহেব। মিছা মাতিস না কইয়া দিলাম, হাছা কথা মাত, হাছা মাত আর নাই, আরাই দিমু গু, আগর, আগর। ভাই সাহেব, এখন পুলিশর দিন, বুঝছো না নি? এখন আউরি দাউরি বেড়া তে তুই না আমার বাড়িত উদান বাদান আইলে কিতার লাগি? আমি তো আমার মামুর ঘরর বইনর দেখাত আইছি ভাই সাহেব, আপনারে দেখাত আইছি, আপনে বুঝাই এখন আমার অত্যাচার শুরু করি দিলা। তোর মামুর কুনু তাসির মারে না, এগু তোর কুনু মামুর ঘরর ভাই, খালি কস মামুর ঘরর ভাই। জি, জি, কিন্তু এগুরে কুনুদিন দেখলামও না আমি। তাইর মা দুইজন আছলা, বুঝছো নি? আমি হউ, হউ, হেনর বেটির, হউ বেটির। খালি উল্টা পাল্টা মাতইন কি দিয়ে দিয়ে। হই, হাছা মাতস না বে। তুই মাতস না, ডরাস কিতার লাগি? এনে বেটায় আমারে মারের বে। বুঝছি, তোরা গরম অওয়া লাগবো, নরম অওয়া বাদ দিয়া। এরা তোমার মনে মনে কিতা করতা? বাড়ি কোনো ঘরো কুটুম কইছে গো, ইয়া জান বাঁচে না নি, কইলাম না নি গো, আমার মামুর ঘরর ভাই। না, আমি কিচ্ছু করতাম নায়। আমি খালি অখান কইতাম চাইয়ার, ইগু যখন তোর মামুর ঘরর ভাই, ইগুরে আমি কুনুদিন দেখলাম না। ইগু বিদেশ আছলো, ইগু দুবাইত আছলো, তুমি কান থাকি দেখতায় আছলায়? বিদেশ আছলো, দুবাইত আছলো, সৌদিত আছলো, যেছাখানো থাকউক, হুরুবালা তো দেখতাম আছলাম ইগুরে। হুরুবালা দেখছো, ইগু বড় অইছে, ইগু face cutting change অইছে না। আচ্ছা, হুন চাই, তোর মামুর চেহারার লগে অগুর কুনু মিল আছে নি? দূর বা, আমি বিদেশ রইয়া আইছি, আমি সুকা তুতালা চুর কিগু দেখা যায়। এরে মাততে তুমি মুখো লিমিট দিয়া মাতিও, বুঝছো নি? তুমি অখন আমার বাপর বাড়ি মাইনষরে বেইজ্জত করা শুরু করিছো না নি? বেশ মাতো, আমি আমার মামুর ঘরর ভাইর লগে যাইমু গিয়া। ওই, ওই, এরে, এরে ভাইসাব, তুমি আমার বাড়িত গেলে আমার চুলর মালে বুঝছো নি, টানিয়া বুঝছো নি, একবারে চুল মারে ছিড়ি লিছলে। ইতা বালা করছো নি তুমি? চুপ থাক। আমি কিতা চুপ থাকতাম? কিতা চুপ থাকতো? কই তো আমার ভাই? লিমিট আমি আউট করছি না, আউট করতে তুমি। আমি কিতা করছি? দই এলা, আপনে মেহমান অকল আইলে বাড়িত কথা করইন নি আপনারা? আরো তো কত কুটুম কেশ আইলা। ইলা মিঠা রসিক গপ আর পানির গ্লাস আনিয়া, ওই, হুন চাই। পানির গ্লাস তারে দিতে সময় আতে কাঁপি কাঁপি তুন খাইলে কিতার লাগি? ইলা খাইবো তো। আমি খাইতাম করি তো আনছি। তুমি তো ওটা খাইছো না ভাইসাব, তুমি তো ওটা খাইছো। তুই চুপ থাক, তুই মাতিস না, না মাতিবো। ওই মাইলে নরি তুন খো, তুন পানির গ্লাস তুন খাইলে কিতার লাগি? আর আমি আনছি, আমি খাইতাম না নি? ও কুনু মাত। আমারে তো ইলে একটা দিন মায়া করি এক গ্লাস পানি দিলে না। ইয়া আল্লাহ, ভাইসাব, আমি হুরু থাকতে, ভাইসাব, হুরু থাকতে আমি গেছলাম বিদেশ, বুঝছো নি? হুরু থাকতে আমরার লাগি ইতা বলি মায়া আছে। মুখ বন্ধ কর, আর না জুতা রাখি দিমু। তোমার লাখান মিলে নি সারারে। মামুর ঘরো বই নি, ভাইসাব, বেশ কইলে রাখ কিন্তু, আর অখন আমার কিন্তু লিমিট করো কিতার। তুমি কিন্তু অখন বেশি বাড়ি যাও, তুমি আমার মামুর ঘরর ভাইরে বেইজ্জত কররায় কিন্তু। না, আমি বাড়িছি না, বাড়িছো তুমি। আচ্ছা, হুন চাই, তুই যে অউ যেতা খাছলত কররে, অতা কুনু মানুষ জাতে জারতো পারবো নি, তুই না আমার লগে যেতা কররে, ক চাই। আমি করিয়ার কিতা, করিয়ারটা কিতা, কুনতা কও চাই? না, তুমি কুনতা কররায় না, তুমি ধোয়া তুলসী পাতা, তুমি যেতা করিয়া যারায়, ই গাঁওর মানর মাঝে কুনু গেইলা করের না, বুঝছো না নি? তুমি আমারে জ্বালাইয়া খাইলাইছো, তাই, এ ভাই, ভাই, হুন, যেমনে মানুষ বাড়ি আনে, বড় বালুলা করলিমু। তুই যদি অরিজিনাল তাইর মামুর ঘরো বই থাকস, তে তোর বাপরে লইয়া কোন আইবে? তোর বাপরে আনবি। ঘরো যা, আর আইজি মুখ ঘরো যা, ঘরো যা। তোর এরে, ইতা কর কিতা লাগি? আমার মামুরে বলি, তোর বাপরে লইয়া যা, যা আনতে। যা, যা, যা। জুতা রইছে, জুতা, জুতা, জুতা। যা, জুতা নে। দেখলায়নি, দেখলায়নি, ও তিন বিটলা গুলামর বাইচ্চা করলো কিতা? লাত মারি দের, আমার একটা বেটার ইজ্জত দিল নি তোর কারণে। ওই হুন, তোরে যুদি আর কুনুদিন দেখি ফোনো মাতাত, ঘর ফুরাত, ঘুমানিত, খাওয়াত, হুতাত, যেন দেখমু ফোনো মাতাত, মোবাইল আতো, তোরে মুখর দি বাড়িয়া গুড়া করলিমু, বুঝছত নি? মোবাইল আতো লইতে পারতে নায় আর। এখন আর আমার মুখে দি রং জ্বালায় নি, নু বইয়া কিতা চাস, ঘরো যা। যা, বাড়ি, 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 মারি ফালাই দিমু জানো। আমার ঘরো বেটা কানো গেলা, ঘরো নাই মনো কয়, বুধ পাওয়া যায় না, দেখি চাইন ফোন এগু মারিয়া। হ্যালো? হায়, ইয়া আল্লাহ, ইতা কইও না, অতদিন ফোন মারতাম পারছি না, বুঝছো নি? ওই যে হেদিন কুর্জ, তুমি আমার বাদে থাকিন গিয়া আনলে, বেটায় ফোন উন নিয়া, ইতা ফোন উন দে না, বুঝছো নি? কইছে ফোনও মারতাম না, তা না, তা না। ওই, ওই, রাগ করিও না রে বা, বুঝছো নি? তুমি গুসা করিও না, হে? কিতা কররায়, বালা আছোন? কইছি রে বা, মাত ইখান ছাড়ো না, আমি অখন জানি নি বেটা ঘরো আছলা, গুসা উতা করিও না রে বা, ছাড়ি দেও মাত ইখান, বুঝছো নি? কইছি রে বা, মাত ইখান ছাড়ো। মোবাইল বাদে, মোবাইল বাদে। এই, ইগু তো অগুর নম্বর। হদিন তোর মা, বাবা, মামুর ঘরো ভাই যেগু কইছিল অগুর নম্বর, ওই যে। এই গুলামর গুলাম, রাখ, ফোন কাট, ফোন কাট, তোর খবর দেখিয়ার তুই বাদে উবা। বাদে ঘুরে না, বাদে। ছাড়, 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 ছাড় না, কিতা অইছে? ছাড়। এক বাড়ি, না, ইখান তো দি মারলে তো বিয়ান তো দিয়ে দিব ফুরইন দিয়া। কিতা অইছে কও না, মারো কিতার লাগি? হুন, তোরে যখন আমি অত করি বুঝাইলাম, তুই মোবাইল আতো লইতে না, ফোনও মাতিতে না, তে এখন তুই কার লগে ফোনো মাতাত আছলে? ও বিচি উড়া অগুর লগে। আমি কইয়ার না নি, আমি আমার বইনর লগে মাতিছি, ইগুর লগে আমি ফোনো মাতিছি না। না, তুমি করছো না, তুমি করছো না, হেউ করছে। চুররে আতে গুটায় ধরিয়াও চুররে বরানি যায় না, আর তুমারে ওলা সেইম, আতে গুটায় ধরিয়া তুমারে বরাইতাম পারিয়ার না। কান ফট্টি বেরাইয়া ডাস ডাসাইয়া দুই চড় দিমু, বুঝছত নি? ওখানে দি মারলে ওখানে দি রক্ত বার অইবো। ফু, দিতাম নি এক চড়। তুমারে না করছি আমি কুনুগুর লগে মাতিছি না, আমি আমার বইনর লগে মাতাত আছলাম, তাও বুঝরায় না নি তুমি। চুরর মার বড় গলা, আর মা দুধে আর খিরা, দেখরায় নি, চুরি করিয়া বড় বড় লম্বা লম্বা মাত, এক চড় দিমু না। দে, দে, ওই, ওগুর লক ছুড়ে দে। ইগুর লক জানি না, ওগুর লক ছুড়ে দে। পাউরি গেছি ইগুর লক। দিতাম নি দাস করিতাম, লক ছুড়ে দে। লক ছুটা ওগু, লক ছুটা। ওই নাও। ও নিলাম মোবাইল। আইজকুর বাদ থাকি যদি তুই মোবাইল লস আতো না নি, তে মুখর দি না নি তোরে সুজা করি লিম বাড়িয়ে। যা, ঘরো যা। মোবাইল আতো লইস না আর, যা। যেলা মারছো ওলা বুধ পাইবায়। যুদি আমি ইগুর লগে যাইতাম পারি, তাইন বেটি নায়। তাইন মোবাইল নিছইন গিয়া, তানর মনে আমি মাততাম পারতাম না। এই গাঁও তার মোবাইল নাই। আমি যুদি কালকু রাইতকুর ভিতরে ইগুর লগে যাইতাম পারি না, তে আমি বেটি নায়। গিয়া দেখাইমু। হুন রে গো বইন, তোরে আমি খবর দিছি, তাইলে তোরা তোর মোবাইল গুতা দে, আমি ফোনো মাতিতাম, বুঝছত নি? এনে। হ্যালো, এরে হুন্ডায় নি? আইজকু না নি, আমার বেটা অলা মাইর মারছে, বুঝছো নি? মাইর যখন খাইলিছি, আমি আর ই বেটার ঘরো থাকতাম না, আমি যাইতাম গিয়া। তুমি আমারে নেও, তুমি যদি আমারে নেও না, আমি আর কুনু যে সাখানো ঘর থাকি বারইয়া যাইমুগা। অয়, তুমি আমারে যেলা অউক কালকুর ভিতরে নেও আইয়া। অয়, অয়। বেটা হাইঞ্জার টাইমে বেটা যায়গি বাজারো, হাইঞ্জার টাইমে থাকে না বেটা বাড়িত। আচ্ছা, তে অইবো, আমি রেডি অইয়া বইমু, তুমি জলদি আইও। আমি রেডি থাকমু। ধর দে গো বইন, মোবাইল গুতা দিছত, বউত ভালা এখান কাম করছত, বুঝছত নি? যাইগি তে আমি, হ্যাঁ? আচ্ছা। ইস রে বা, এগু আবু আয় না কিতা, বাদে বুড়া বেটা আই যিবো বাজার থাকি। আল্লার বুড়া, আমার বেটির খালি অত্যাচার করা থাকবো নি। আইজ তুমার বেটি নিমু বাগাইয়া। ইয়া আল্লাহ, ও বউ, তুমি ইনো বারই বইছো নি? আইছো নি তুমি? ওই, ওই, আইছি, দেরি অইলো, আপনে উঠো, তুমি হারাইছো নি? কাপড় উতর, সব হারাইছো নি? ঠান্ডা কাপড় গুলা হারাইলে না? সব লইছি তো। লইছো তো? ঠিক আছে, চলো, চলো, দেরি অইলো আপনে। আমার ডর করে। আহা, তুমি জলা ডরা বুঝছো না নি? গাছ গুতা আনজা করে ধরলে, মনে করো মরে ধরলিছো আরি। আর ডরাইও না, আইও। আচ্ছা, ইয়াল্লা, ও বউ, তুমি একটু ব্রেক মারো কষ্ট করি, বুঝছো না? ওরে হুরুতা কিন্তু কান্দিবা নি, ওদের হুরুতা তিনটা। দূর ভাই, ইতা মাত ছাড়ো না, হুরুতার বাপ আছে, হুরুতারে চাওয়ার লাগি। ইয়াল্লা, তুমি ইয়েও দিলে কান্দি লাগে, এগুতা হুরুতা লগে লইয়া আইও না। আমার তা বাপ কাম ডাকিব। না, না, দরকার নাই, চলো। হুরুতা তাই নাই? না। ইয়াল্লা, আস্তাগফিরুল্লাহ। চলো, তে আও, আও, আও। আইজ বড় বাড়ি ঠান্ডা বুঝা যায়। ও মাইমুন্নেসা, মাইমুন্নেসা, ও মাইমুন্নেসা, ঘটনা কিতা? আইজ ইগে মাতে না, লড়ে না, না ঘরো যাইতে মনে কয় ঘুমো। নাই, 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 মাইমুন্নেসা নাই, মাইমুন্নেসা নাই, তাইন নাই। ফুরকিতো গিয়া দেখলাম নাই, বাথরুমো গিয়া দেখলাম নাই, উন্দালো গিয়া দেখলাম নাই, বেডরুমো দেখলাম নাই, তাই কুনু কারণে নাই। এখন তো মনে কয় তাইন ই এলাকাতো নাই। নাই, আমার কপালো সুখ নাই। হুরুতা যে তিন ইগুন ফালিত কিলা এখন? ইগুন ফালতাম কিলা আমি? আমার কপালো সুখ নাই। অউ যে সরকারে বাল্য বিবাহর বউরা ধরে, জামাই ধরে, অতা বেটিন ধরতো আছলো, যেতা বেটিন্তে ঘরো জামাই থইয়া, তিন চাইরটা হুরুতা থইয়া যে আরেগুর লগে চুপ্পু দি মিনাল গাই বুঝেন, অতা ধরলো না কেনে? আচ্ছা, এরে হুনো চাইন, অউ যে ঘরো বুড়া বেটা ফালাই আইলা, দুইটা হুরুতা ফালাই দেন আইলা যেন, তুমার ভিতরে দয়া মায়া বলতে কিছু নাই নি? আচ্ছা, একটা হুনো চাইন। কিতা অইছে? আচ্ছা মাইমুন্নেসা, তুমি তুমার ই জামাইর ঘরো কত বছর আছলায়? কি, তুমি জানো না নি? 7 বছর। 7 বছর? তুমার হুরুতাও তো তিনটা না নি? তুমি অখন ইলা মাতো কেনে? 7 বছর এক বেটার সংসার করিয়া খাইলায়, এর বাদে হুরুতারও তিনটা, তুমার এক জরা কিতা মায়া দয়া নাই নি? এরে, তুমি অখন উল্টা উল্টা মাতো কেনে? ইস রে বা, মাইমুন্নেসা, আমি উল্টা পাল্টা মাতিয়ার না। কারণ আমার লগে তো মাতার তুমার মাত্র করি 1 বছর অইছে। 1 বছরে অখন তুমারে লইয়া আমি যাইয়ার গিয়া। 7 বছর হউ বেটার লগে রইলায়। আইজ হগু ফালাইয়া আমার লগে যেন আইলায় তুমি। আমারে ফালাইয়া তুমি আরেগুর লগে যাইবায় না করি কিতা বিশ্বাস তুমার উপরে? এ, তুমি ইতা মাতো কিতার লাগি? আমি কত আশা করিয়া তুমার লগে ঘর থাকিন বারইয়া আইছি। অউ যেন তিনটা হুরুতা যেন তুমার। একটা বার্তা অগুন্তর বাদে চাইয়া তুমার এক জরা মায়া দয়া লাগলো না নি? কমসে কম অউ হুরুতাগুন্তর বাদে চাইয়া তো বেটা ঘর করি খাইতা আছলো। আইজ আইলায় যেন আমার লগে তুমি। আমি যেতা বুঝার বুঝিলিছি। কারণ তুমি আমারে ইতা দুকা দিবায় না করি তুমার উপরে আমার কিতা বিশ্বাস? আমি আমার পথে আর তুমি তুমার পথে। যাইয়ার গিয়া, গুড বাই। ইতা করিও না তুমি, এরে, এরে, হুনো না, হুনো আমার দূর যা। আমি তুমার আশা করি আইছি। দূর আশা আলী, আশা আলী, দূর যা, মর। না পাইলাম হাইল কুল, না পাইলাম লাঙ্গর কুল। মাঝখানো আমার হুরুতাগুন্তা হারাইলাম, হুরুতাগুন্তা কষ্ট পাইবা। আমি অখন মাঝ পথো আটকিছি। অখন আমি যাইতাম কানো? বাড়িত গেলেও জাগা দিতা নায় আমারে। অখন যদি জামাইর বাড়ি যাই, জামাইও আমারে ইনো রাখতো নায়। কিতা করতাম? দেখি যাই, চাইন ভাইয়াইন্তে জাগা দেইন নি।